係啊係啊，各位聽眾，各位再歡迎路人到到來收聽本來好見的節目，當今日等小久啊，一禮拜未有拿出來，毋知有無啦。小英，這個禮拜咧，我人會特別嘅。是看我落啊買啦嘛？係咪下面嘅？看我落啊是買啦嘛？哦，呀啦，敢人愛 join 是愛啦。敢人到底，真硬啊！敢人到底。這個禮拜咧，我人嘅特別嘉賓就是能聽到淡仔的聲的奧迪都歡迎。 Hello。了個奧迪都，奧迪都真無人講啊呀。哦，所以我冇開，我冇開開 camera。敢人無人講啊呀，阿咩敢人無人講啊咩哈？奧迪都來對啊。了個有啊，機機關槍啊，歡迎機關槍。 Hello Hello。這最 microwave 大家好。喂，阿文。了個有啊，欸，這未看頭 grid view 未去啊？歹去啊！我嘛普吉甲老，啥物聲？欸，這聲大聲，個啊，烏鳥，歡迎烏鳥。 Hello，大家好。我愛睏啊，烏鳥聲。了我這種物件真熱。這物件真熱啊！就阿你不得死了那幾年。喲，那暗都正得熱。按怎按怎按怎未看到攏會咧去？敢若看到 live active speaker 未看到 grid view 去哦。會使換的嗎？我我知啊。佇頂面。按怎看到我家己呢？按怎我看到我家己面呢？等我看我幾下。敢若看到我面了哦，我買我撳我撳我小引擎。阿 John 阿 John，我知佇頂面有伊个上較濟四四角角的 button 啊。我知，我有看到，特別伊直直出伊个 video 敢若出我面啊，無看到攏。我當晚有掉哈，我知道。你下面我過來開過。哦。過看過。是啥啊？得伊有看到三人啊？啊，三個人。當哎呀，按怎無我我撳完過來入來就對。我無被看到內面先，其他我食。OK，我去 restart Skype 先，restart restart Skype 過看，過看到一面咯。OK，開一對 Skype，join 一對。啊，我不多，但係就走去幫晒 join call 清氣，OK，join。嗯。會啊耶，會啊會啊。我我當今晚呢 zoom in 咧，阿 John。啊？誒，無了，OK 啊，OK 啊，可以啊，嗯，OK 啊。 OK，等看到人個了啦，嘿，OK，所以話打新的時候是特別 restart 啦，哇，都係按鈕嗰啲多隻。看到按鈕。OK，咧，大家 continue 接落去講個啊，豆哥，歡迎豆哥。豆，哎呦，死真冇聲。聲啦。一秒啊，一秒，一秒。豆哥秒。大家好。還沒數，還沒數。開聲。開聲。還沒數，還沒數。大馬路 mute。我知影，知影。啊。 Because 豆哥係咪啊？豆哥退休啊，豆哥老啊，伊無咪伊無落落毛啊，你變做啊489退位。無啦。489是 assistant。我是豆豆嘅豆豆嘅 assistant 所。豆卜。啊。 OK，這個禮拜，欸，那個當然唔講。英國中國英國中。啊，個英國中，英國中唔知係聽到人啊。會講中，袂使講。英國中，那個加公司啊，係嘛？伊唔知。聽到，Hi。誒對。 We see you。個加工，那個轉過下冇講嘅。啊，400格啊，無袂使講，袂使講嚇。玲玲瓏嘅普渡馬勇。玲瓏嘅普渡馬勇。普渡馬勇。玲瓏冇掂咩？誒，是有有。哦，OK OK，來來來，當今無差別，我哋個人在。先。哎呀，我未放，我放 live 嚇，有有，我到 Facebook 放。有有有。啊，OK，來，這反正咪講，我哋是清氣。這是講啥物清氣，啥物物叫清氣不好啊？咱講清氣就對啦，這話多。我未話多，話地。你個按樣笑啊？咱講平常時啦，咱咪講當今啦，咱咪講當今貴啊，你你紅毛病毒會貴啊時啊。平常時啦，你算你家己清氣相無清氣相？無。無。無啊，無按呢，咱無啊，一般個 OK。一半一半，一半一半。無無，南爛分段。這是這是這是玲瓏呀？我喵。無啦，大媽是玲瓏啦嚇。嗯。啊，玲瓏了啊啊，這個叫完成嘅？一半一半啦。一半一半。你蝦米物件？蝦米物件有清氣咧？我操！正件垃圾啊！就是這件垃圾。十會曉，十會曉，直接十。我正件垃圾。你地垃圾啊？我哋做。我正件垃圾。哦，你垃你你一禮拜賺幾多？哦，對對。無啦，我是有賺啦，我是賺兩刀三刀。嗯，是個，了了。結棍情咧，結棍情，你你直接賺。你應該做就做啦。有啊，咁我講緊兩三刀，直接。了，OK，了個個直接個，就只是 daddy 就直接啊 daddy。直接內面講一兩三刀，一是一禮拜內面。結棍情，直接。一禮拜驚死人。欸有誒，打下車咪先。愛看我食未？來，哦，這是這這是放鹽啲啊！啊，來，看看。哦，建議，噔噔噔。無復嘅後，你看袂到啊？你 background blur。我係個粒女。欸，等陣，等唔對，啊，就按 blur 啊，哦，到這邊。 Setting 是。按 blur my background。你看到？落雨了。啊，哦，這啥物咖喱麵啊？福建麵，福建麵。福建麵。咖喱麵。粒女。哇！好了，我了，個油茶，我食。欸，阿隻豬快快講，快快講好啫。豬啊，佢就燒個只隻隻啊，這個黑卡，燒到 freezer。要不要去買一杯水？冇買一杯水啊！煮一個好食。味精嘛，人食 healthy 嘛。哎呦，咁暈啊，冇見啊，好似你好神。有你加，你加伊下你係卡啊，又嚟加。你煮啊，加是加個煮。炒定。煎，你煎，煎係鹽係糖咁多。喂，等陣，你加那個來炒。加那個來炒。哦，你你你你變做你變做成下鍋，成個嗱， taste 呢哦。炒了個來加。有免加個時候油啦，你成破破呢，也是你炒你炒係油哦，炒炒炒，也是都都，我係攞 instant pot 啊，我炒了，係水落嚟面，也是嚟滾咯，滾 instant pot 也快嘛，滾滾個伊伊出來哦。哦，你無係你無係排骨啊，你無係白骨。啊，一擺也無限，就夠甜啊，免把骨咁樣。哦，特別我就無下卡。湯都係水嘅啦。欸，他沒下卡呀。燒個只骨。哦，欸，咱使去，咱使去菜，咱使去菜菜館啊，共伊討下卡我毋知啊，阿妹啊。阿妹啊。啊。該買。有阿妹。我我有一個朋友，我有一個朋友是伊是。伊是唐人開唐人店啦，特別伊是賣中國人的菜，特別是檳城人的，所以伊有收伊下卡的咯，了伊收收啊就煮啊福建麵的咯，哇俗哦！嗯哼。 OK，咱講前期先，sorry，前期。啊，彼隻個拉布。直接粉飯。毋知就最粉蛋。這最清我早起食 kerabu。哇，搞個死！你清氣聲。你阿講你會使係，你會使係卡面尖卡的沙啊？嚇？啊，尖卡，阮會 lobster 卡咪會。哦哦，特別無會香呢味。無香啊！無會香呢味。啊，來講這清氣，但係啦，我每人冰人一日就會幾刀，這樣子人講，袂使半鹹甜，半鹹甜。哦，哇！當金啊嚇！一包啊！ OK，我們是一刀，我們是一刀呢。都袂流汗這邊。對，我們是一刀。我檳榔兩三刀。啊，對，檳榔就出出每隻對啦就長會嘅啦。啊，都長會啊！用丁巴掌就爽啦，冷水嘅我長冷水。破破破，我未長冷水，我就 start 的時候，我就長我成爽的水先，爽的水啊好，過嘅時我就慢慢調，直直 gradually 慢慢調，冷冷冷冷甲冚去。然後我計會想啊，你你你到你到馬來西亞時你長伊啊，你搶你頭毛邊啊，然後伊會冷水當過你頭啊，一出來時爽爽的呢。變啊，是是。啊，啊你可能特別我未現時長冷水，我會準，個個只叫起來嘅。我都浸電巴都成衝一下呢，你哦 OK 啊。哦，按呢 shock 者嗬，我無啊，我無水滴啊，我嘛全部水滴。我無水滴啊！我來係係到啊，成個嚟湯啊，無水滴啊，無水滴啊，佢係白嘅。了啊，個有淡仔機關槍講兩三刀啦，哦，啲對咧？兩三擺啊！我這是 since end of last year 免開就我的 heater 了啊，because 我叫話你真正熱。哦。熱到咯，三點。都開彼個 heater，我出來無開，出來水不是 warm 的。哦，有咩？嗯。對啊，誒，啊，這 afternoon 不漲就是。哦。有啊。檳榔真熱。啊，檳榔。嗯。無 afternoon 誒，你早起起來嘛，那會漲。啊，早起早起when 你起來時，伊水冷過誒。啊，我會漲啦，毋過 maybe 我是 maybe 上久無開咯，所以變做關事啊。哦，係啦係啦。你早起是幾點鐘先？OK，早起。我上來我不是 work from home 的嘛，對。所以你嚟講我未漲嘅時10點幾下，OK，差不多10點幾啦，我開始漲。你成我講你愛做工的時，你早起你愛漲啊，到出去時啊7點幾你漲你漲冷水你起來轉啊，別。早起就愛漲。出邊嘅水。你 try 嘛？你 tomorrow 你起來，你早起7點起來。對啦，那在邊你揸車啦。無你你咩啦？你咩啦？揸車，你咱落雨落了還是去漲嘅？咱落了咧是去漲。啊，靚嘅。阿無講去漲啊。因為有時暗暝啊，比如我困我就愛漲個一包咯。啊。暗暝 OK，10點1點幾漲，你無開 heater 個 OK，早起袂，早起會冷。你嘅水我來個是燒的，我毋知啥物事。你當機的水。當機。啊，塗跤樹，伊會咯，跤樹。哦。我是只燒的擺，真正燒。啊，對，我最近本上哦，我這兩天哦，免開 heater 啊，我這個燒的。了啊，等陣個就哦，按樣咧，直接賺幾多？兩刀。兩刀。了啊，別使講。嗯，做工點聲兩刀，無 MCO 點聲是一刀。一刀哈。啊。係啦，無出去又免啊。我們是一刀，特別我頭一日 MCO 時啊，我一頭困車啊，一頭目睭車啊，一頭行入去我另外一間房間度做工啊嘛。所以做做做做甲了啊，嗬，甲甲甲甲想到，哎，我無送一個，規日。一定要送。無想到去。是啊，無流汗不要緊啊。啊，無無無啦，當然個冷嘅，佢無流汗。啊啦，冷冷無無按呢個，這邊。特別當唔係你這個代志兩三擺，直接。嗯，無出去兩三擺。啊，無出去兩三擺。不得買樣咩？不得買樣。嗯，這邊新加坡真正熱，做多出來講，我應該是兩三刀。兩三刀。欸，這個你 copy copy link 嗰我來講就是開 aircon 咯。 copy link 過來啊。 Hello，Hello，啊，對，我過來啊。啊。開 aircon 嘛是燒袂，雜滿是愛漲。來，你我是有一個，我是關時啊，before 我困我無管做我，我都袂長下，我無長下我袂困，我毋知哦，好，成日感覺到真鬱卒啊，反正怪怪很，都袂長下個困啊，嗯。我問人啦，你這個長疫一走的人到佇美國，到佇啊另一個國家啦。你人長疫是早起去睏的是長的，還是啊無早起去睏？啊暝去睏的是，還是早起醒的是長？無特掉的喎。我講我要去來講，我特掉掉長性嘅。嚇，掉了我特別出去無？兩刀啦，我是兩刀啦，before 做工時是一刀的，你對來一刀啦。嗯，無啊，當時我無做工。你係咪聲？你係咪聲？這是有影啦。聲好啦。這戇貓啊！無，是袂使講的。哦，袂使講啊。嚇。啥物？嘛，嚇就戇貓了呀。那做一邊。你個講過我無叫到，每下講佢打，我講無講過。玲玲瑯。哇！你是裝？做早班嘛？我是。我邊啊？我抄豆抄豆。抄豆。哦，抄豆啊。我是早起，我做工早班就撞一刀啦，做下晡班轉來就欲撞兩刀，因為我早班3點半醒，袂撞會袂好。我較濟是出去，欸啊啊，英國中啊，你會使冚你 blur background 哦，所以我會看到你三倍。係啊，你食咩食？嚇！我看到你碗一你你飯一碗嘛。係了，不謝下面。喲！哇！我有嘅。我嘅，我真正簡單爾啦，無蝦米無蝦米，了一個簡單爾。菜我無菜菜。哦，菜這啥物？蚵仔菜，菜。蚵仔菜，蚵仔菜炒加蒜頭加薑，薑加蒜頭。哦。有佢。食幾個用碗咯。好了，你啊英國中你清氣啥？你感覺你？我有啊，我上個我平常啊，上個馬來西亞的人都欲長疫的，逐逐日都欲長疫的。了英國的時，我冷天的時我長疫一日一刀，特別熱天是一日兩刀，了對馬來西亞的時兩三刀，最少是兩刀啦。若是我。我若是落雨啊冷淡薄了，我跍佇冷冷氣的的房間啊，你就無流汗甲按呢濟咯。所以這邊是你用跍的。你無坐過。這邊是你用跍。欸，你跍較通風，你知道？跍你坐掉無咪通風。比馬來西亞時。我若是有佇大佇 club 佇檳城的時，我逐逐日我就受水啊，了受水就白起來時，就就欲長疫的嘛。嚇對。啊，這是長疫一刀，早起睏去長疫一刀，欲入門床時閣長疫閣一刀，所以長疫閣半死哦。長疫長甲皮薄去。了，了啊！我說我問人，你人垃圾啦，攏感覺著攏家己佇清氣的，為啥物？啥物物件是佇清氣？財經。財經。咪咱的 body 啊，是啥物？還是厝？凊彩啦，身軀還是啥物？我厝佇清氣的位是我的門窗。哦。我清氣甲入邊啊。哦，長嘢等清氣名稱。無你覺得這清氣嘛是手咯，但係就洗。對對，同樣講洗手，洗手啦，你有垃圾對講，未啊未紅無紅無病毒19號的時候，你人洗手佮當今洗手有清臭呢？無我想啊，英國中上啊，無清臭，就是講無清臭，清臭清臭。無，你講下，無清楚。無是聲，無聲，阮細路大家無按無是。誒，生日快樂嗎？攞刀。攞刀生日快樂，你無個洗清氣你手。特別當無我當見洗較濟擺，洗你手冇得開哦。哎呀，係路真啊！有啊有啊，滴啊。食大大呢，我咧攏嘛手大大，大大。你洗啊係 lotion。我也有。係 lotion moisturizer。啊，無過呢，頂是用啊，即 aloe vera 嘅 gel。啊，對。誒，等陣我問講啦。 aloe vera gel 還是 aloe vera lotion？你你頂到我洗手 aloe vera 嘅 lotion 咪 gel 本會。攞攞你會會啦，要見能係 moisturizer 就對啊。頂到我洗手係我想講我 already 洗手就夠嘅，特別本冇教過。我我到馬來西亞洗手我濟咋。啊哈哈，對本攏想。 Because 你你啊，大大大你就 rasa 黏黏的你手，because 流流汗。我馬來西亞我洗手啊，手舊家一邊嘅咋。你個我愛做個啊，加我我加 rasa 冷嘅款啊，冷嘅款啊，我洗舊家一邊嘅咋，後尾。哦，我冇試過這邊黏黏。啊，這誒，那邊那邊這邊叫咩？這邊這是手的格啲啊，這個。這是叫咩？這是叫咩？真叫咩？哎呀，應該啊，這個這個無啦，這我唔我不要講這邊啊，這是阿我叫咩？Elbow pit。個 stick。啊，唔好啊！這個阿我是叫 cubital fossa。啊！你你你未切去幫加過去嚇，成成到晒啦嗱。 Cubital fossa。 Cubital fossa。 Cubital fossa。啊！你這邊你這講樣有咧阿摩人啊，曉本 a bit 按怎講啊？較阿咪啊，較 conscious 哦，about 彼個愛生水物較較了會哦。會會。嚇？咱咱是家樣大啦，曉，伊看到咱洗物件啦，咱定做是著鋪的啦。伊講你了水嘛？哦。你伊較早無是講你按呢款用酸，伊講你對對。嗯。因為我較早。因為我較早蹛 Germany 的時候，我直接按怎要特別長一兩兜的喎，我早起長一兜咧，我出去行對啊，我特別長長過一兜的喎。然後 and then 啊，個洗頭毛個食也食濟時間嘛。你一個嚇，你唔用按怎你你你長下哦，養長養是講暗暝猶未睏，養較長下的，我就，你我共伊講暗暝睏，彼個時我去是冷天嘛，我講暗暝愛睏的時長下嘛是誒風傷久。阿英阿英頭辛苦的嘛，對。了暗暝，但是我出去啊，啥練了對來時啊，我毋敢毋敢長下啊嘛，我我就身軀我，你講我食夠酸水的無？人講我毋是啦，特別阿無人是按呢款咯，講 Western 的culture 伊攏無長下個按呢按呢濟包，了了閣有這個問題啊，因為冷天的時，你會厝會熱，你開嘛，你開個熱氣，伊啊熱，伊做予你的彼個內面厝的風啊真正焦，所以你若是上濟啊，你的皮啊變做真正焦去啊，所以你若是我啊無關係用用抹油啊，油之類的皮啊，你的皮會會會癟的哦，會會癟的，嗯。哦，啊，阿妹啊，哦，我你厝你厝係 softening water 啦。我愛油油的物件，你愛皮，我無注意這個，我毋愛感覺油油的話，所以我袂用 Vicks 啊。哦，你想黏黏呢？黏黏黏黏油油的我皮。這你別抹 lotion 啊？無黏的麼有？你著喙講，都一個無黏的，就阮隻一頭你抹呢就 absorb 去啊。我毋捌喙喙痕。成個 serum 啊，呢？你我你使係 softening water 啦，大你。無啦，毋是水呢，伊毋是敢若水呢。這個這個，我當然用掉這個。哎喲，我真貴咯。好看。這這個袂歹，唔知這真好用，就係你這抹落去哈，伊就會就焦了，伊袂講油油黏黏的喎。等我看票的。一個人啊。 Bioderm Bioderm 啦，Bioderm 啦。英英國中你會使 for 你手，你會使去 Boots 啊。了你去買 Atrixo，Atrixo 啊 with aloe vera 的，好。啊了係我捌用過了。吉利吉利啊！我是換我厝的water system 就 softening water，所以我囡仔皮膚袂按呢快飽。我欸，我而家真正是加 lotion 的啊，一張一出來呢，伊就掉掉只 lotion 就無愛，又講係這邊係那邊。欸，咱細漢的時啊，有長 H 來是無不達是煮。有有有我係貓啊！我個計我媽啫，我個計我上擺無不達是煮，去 kindergarten 的時啊，我嘛無不達是煮我就。Imagine 講，對對，imagine 講咱有彼个 convocation 的小嬰仔哦，佮了人面是說一人有不達是煮。你那不得就到處做的呢？我個都家己做過。啊！我個家己做，你五月初五，五月初五，你舉彼個12點的水，你燒起來。 Rose water，rose rose 的味。欸，五月初五是食肉粽的咩？我你厝的無，較濟無味的。啊，了，伊伊伊袂，伊个水12點的水，你燒起來，伊袂臭味喎，伊袂臭味。啊，有影，我捌 try 過，我捌 try 過，無相信啊！我去別个點聲，暑假暑假，我就去浸啊個味啊。臭水臭水。欸，你個來浸啊咩味啊？我我厝，伊個味你係這個紅的位，是你就燒大彼个水滴的內面，你老我厝有彼个水紅，咱就下這水紅的內面。哦，南邊啊，浸掉啊，幾個節的嘛？浸掉啊，浸掉呀。咗你水紅冷的嘛？水冷的嘛？你煮浸煮久，還是粉煮油？哦。嚇！我就下個，我就講下個食久，你下咧是過夾出來，但是下倒大你 muslin cloth，但是掟可以水出來。然後繼續則是然後個啊都打了嚇，你就愛 roll 出來了。白白白白一，然後個拍子拍子，那個再夾後來白白後，一一一一。嗯，你愛予伊拍按呢，阮會了，伊伊伊伊的時，伊伊一塊一塊。若是講你無愛呢，你會使夾了啊，點一點一點上個淡仔咧無袋，你看咧無袋一粒一粒按呢嚇。你會使你較濟工啦，特別你下規塊規塊，然後莫想莫想厚。了你拍了的時，你 smash 伊啊，伊伊伊伊嘛是一塊一塊一格一格咯。了你加加 pandan，會使下彼个 jasmine jasmine 的花，你會使下 ylang ylang，你 suka 啦，你欲下啥物啥物鬼嘛會使下。咱別人咱家己會使下家己家己哦。啥物係家己家己？下下 ylang ylang 的嘛。ylang ylang 的，咱家己家己的咧。啊，你會啦，你家己家己下嘛下落去咯。你講家己是咩？啊，你講到到談咩？你係你 80s early 80s 是到啲談咩？有啦，有談咩啦？真係無談咩啦。嗱，這個 rose 味的，我真 suka rose。欸，你個有用過啊，當今？你個有過啊，當今？無啦，你 early 80s 是講家己物件，講家己做的。有啊，有談咩啦？真係無。啊，這個大啊，談咩啦？啊，叫 style 的。 baru kami bicara谈咩啦？欸，了了。你迄個當年你 early 80s 時，你較濟是人家己做的咩？講物件嘛。我我來我了買啊。好嘅，好嘅人，好嘅人。無啦。我媽都做，你別問咧。咱較老啦，咱較老。未未必了做誒。我俾厝老人嘅係應該啊，厝老人有可能計曉做。了啊，了特別攞無這豆干包得了。細漢的時啊，我會記細漢時，該了該了，該了，落落落，我我若殺著，我是殺只清氣，我殺長溢出來吼，抹 bedak sejuk, bedak sejuk 呢，敢若使抹面呢，厝內敢若抹 talcum powder，了我嘛有一個 puff 嘅蓬蓬嘅一粒物件。啊莫滾著，變壓著流汗，為著欲拍粉拍粉，啊莫滾魚仔後尾一邊一邊阿咪，淡仔講成多沙位啊，這是。我食較濟啊，是馬來西亞的人用 talcum powder 用抹粉抹粉，就給了抹粉了，較濟。會記啊，我對去馬來西亞佮我的 partner 時，我 partner 猶未過身的時候，對去逐逐年嘛對去馬來西亞，了咱去我的馬甲嗲的 club 啦，伊個馬馬甲嗲的 club 有有酒酒水甜，佮有蝦米 tennis 啊，蝦米了，伊人有換換衫的換衫的間啊，攏了閣有 shower 會講下的蝦米。了我這去彼邊佮我的 partner 時，伊看著在佇伊面盤啊，你知啦，這個 changing room 伊有面盤，十十啊，等等呢，按呢按呢擺擺出來啦，了六七千的人啊，無穿衫啦，伊徛佇伊盤彼邊啊，佇佇抹抹伊的粉佇伊的腳底啦，哈哈哈，對對對，對。了伊看著伊毋捌看過按呢濟人用用粉的哦，伊講啥物邊的人按呢愛用，按呢用愛黏黏啊，愛黏啊，夠咗咯，你你莫莫黏黏，是熱熱熱的所在，所以人人莫人莫流汗彼邊，所以人抹這個豆腐包咯。哈，對對，因為佢佢零零嘅是叫咩啊？啊，對，拽拽，Cuticura Cuticura，伊是毋是鐵的罐？伊鐵的罐，伊 medicated 的嗬，有藥的。伊是零零嘅，就免多就免唔使。成個啊，成個我成成個抹 calamine lotion 時就講零零嘅感覺。青色青色嘅是隔一罐的曉青色的啊。青色。啊，對對，有薄荷薄荷有薄荷。你是白狗聲，你是莫袋哦，本來是叫。啊，抓票的對。抓票啊。嗯，叫啥物名咧？我有啊。有看著過少？我有啊。你去看伊名嘛？brand 啊。係咪係看咩 brand？啊，去看看咩票？我會記啊，我毋知做咩事，我到這邊實無。阿 John。喂。 Prickly Heat。豆哥。 Prickly Heat Heat。豆哥。阿 John，我走了，我睏了，袂得閒了。 OK，retire，84到錯489。嗯，OK 啦，拜拜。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 啵啵啵啵。啵啵，該講啵啵啊。 Prickly Heat 啦，係你咩？係你係你名？Prickly 哦，就是薄荷啦。 Prickly Heat Snake Brand。哦，Prickly。 Prickly Heat 嚇，你去看，你去看，多 message 會。 OK。伊紅紅的嘛，係愛關。嚇咩？白紅的嘛。白係 background 白。啊，咱嘛捌用。零零嘅，食爽嘅，係落去，著著係落去，哇零。你睇那個出阿咧 gel 啦，shampoo。 Prickly Heat 啊是啊。 Prickly Heat，佢那有出 shampoo 喎，用伊 shampoo 咧個用，伊睇那個出 spray 個，that means 你 spray 咗後有阿咧cooling 嘅 effect 嘅。哦，拍格了。抓票。抓票。啊，我會記。你倒落來咧。我會記伊個伊個頂面的咧。花。是抓票啊，對，100%。有紅紅的花佮抓青啦啥。嗱，我等說了，等看下 YouTube 的。UK 啊咧，UK 來的哦，這個。哦。我袂記啊，我袂記伊個，我袂記伊個紙票，我敢若會記咧花頂面。跟對來。啊，這個 Prickly Heat 是。不啊。 Prickly Heat 是紅毛人的起來。不啊啦。杯啊，Prickly Heat 就是杯啊來。就是，就是我講成杯啊是無愛的，欸杯啊是啥物啊？哈，杯啊就是 Prickly Heat 啦。 Rash 啊，Prickly Heat 這 rash 啊。哦，rash 啊。起來啦，伊人無關係流汗，所以人來去。 Prickly Heat 是啊 rash。你人流汗是做去伊個皮夾帶。啊。哦，heat rash 啦，意思講 heat rash。嚇，heat rash，伊攏無關係。奇怪啦，你阿三是英國票啊，這。Snake brand。 Prickly。啊，是咯，紅木嘛是上好，用古早用的嘛對。紅木無上，紅木無上。我無上啊。係咪是紅木？我會記不呀啦，我定我定當本是有成杯啊，莫管你成杯啊，了我嘛就去播這個 prickly heat 的零零嘅都播啊。特別平常時是無會，攏會記哦，攏會記一個飄，伊是哎喲，伊是藍色，伊只 winter 的線的款的，又無 snow hill，哈哈，hazelnut snow 啊。 Hazelnut snow 啊，我知迄個是跟那店家頭毛用的。你去買，你平常時是你去買，伊個無對是按呢大的爾，我的媽買的是按呢大的。伊成個我伊無愛是成個大罐的 Baygon。我知大罐的 Baygon 真正懸呢，咧伊的頂面有一個伊孔，你轉伊有空一空一空，咧轉咧是伊會開起來，啊你倒倒倒倒倒佇手啊，咧噗噗噗噗噗，特別我的手，我細漢的時我有一個彼個，我手有一個罐咧，有彼個啊，得咯得咯，我看。你對了。 Hazelin 是馬來西亞無通賣咧，這。欸，我毋是講 Hazelin Snow 喎，這是 because 有 mercury 嚇，頂頭是講。無啦，得咯，我看就是個 Hazelin Snow 我無看到。哎喲，我細漢啊，用緊咧借哦。無，我毋是講 Hazelin Snow 啊。我是。這邊寫是關咩啊？哦。得啦，我看我看。我知講達到係你著三本的時，你用這使係成度咧，零零會誠好的。嗯，無你去邊筆的時，你點點落去學個爽啊。嗯嗯，特別這開關哦，你加係成度咧零零的。嗯嗯。無阿 John 講是藍色罐的。無，我講的是粉，我毋是講係零色。特別伊是，你知伊伊外口伊有啥啊？有綠色呢，嚇？啊，這個啊，玲瓏。我知知你講這，我咪跟你講咯，跟那店家冇誠濟咯，來看。伊彼個是成個 Baygon 的罐呢，伊是粉來，你知哦？哎喲，我毋知叫咩名咧喎。 Snow 嗎？Snow 啊，叫做 Snow 啊。叫 Snow 嗎？無應該點講是 Hazelin Snow 是無像 Hazelin Snow 是成個膏呢，抹面的。係看，你抹面的，有啊，有通賣過啊，Hazelin Snow。無 Hazelin Snow 換伊 formula 那個通賣，頂到是有 mercury 內面。是咩？有 mercury 啊？對對，我會記得，有一站的時袂海賣。啊，一站的時停去咧，就換 formula。賣過。藍色藍色罐毋知，毋捌聽。毋捌用。來看。藍色罐咧，伊成個我會記伊伊的線是成個後尾有山了，伊山頂面有 snow cap 的有 snow。像個 Alps 按呢啦，伊伊線伊伊個 Alps 了了。聽是捌聽過哦，成個不記得呢。特別伊的味隻，我無喜歡伊味，誠 sickly 的喎。哈哈，對對，真正真正重味。 Icon，嗯，是 icon。毋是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  icon，毋是。阿總講嘅是二三十年前嘅。特別我厝我毋是我無愛，這是我姨無愛。我姨無愛，伊是卜卜來卜卜，伊就卜卜。是毋是 Cuticura？是毋是？Cuticura 是 orange color。毋是，彼個是 orange color。 orange color 對。我姨，彼個是我 cousin 無愛 Cuticura。欸，我愛看無，按怎 spell Cuticura？ Cuticura C U T I C U T I C U R A powder，你會看著啊？閣有通賣啊，John 當今 Cuticura。特別，古古，哦，哈哈哈哈！我會記這個哦，金色的罐。哦，Holiday on Ice 有人講。哈，maybe 是啊。嚇死我！我 send send 個 image。 Holiday on Ice powder。我看吼，個人這是對款 Holiday on Ice。啊！對，是是是，對對，耶！哎呦，finally，哈哈， Holiday on Ice。是哦，是是我們細漢時捌用過一擺，I think。哦，那那那那這那這個敢若無像個票，到 sorry 起才講，去去講。哦，你迄 on ice and chewy 嘅。那你酸你看當今你看到。可能賣咩？賣點賣我樣講。啊，有那那那那那好多。啊，嗰啲紅茶有地方。係咪？這個嗱，我你看這啥啊？紅罐啊，這個。多謝多謝。到底哎呀，等我特別 Skype 你看。啊。 YouTube 嘅 YouTube 嘅。啊，YouTube YouTube yes。YouTube 哈， Oh my goodness, what else from the past? Purina 係叫我用佢 Purina 加 Purina 加 Johnson's baby powder。有啦。我細漢時用 Purina 呢。老冇聽過 baby powder 會做哦？唔捌，係咪？唔捌。講你去店嘅時，你一每一買，這是 milk powder，milk powder 啥物來？講 milk powder 你係談水嘅時對。對，做牛奶哦，你去行行行過一個 orange powder，orange powder 就咩？你摻水嘅做 orange juice。你應該嘛講啊，我愛買 baby powder，等於摻水嘅做 baby，夠死。你冇聽過咩？這個這個這個 picture 嘅啫。你捌看這個 Agnesia，捌捌捌捌。哦，我我捌聽過，我捌聽過。啊，彼個本是好 for 肥仔的 Agnesia。得類啊？你到底叫？Agnesia。到底到底啊，chat 的位，chat 的位，你看 Agnesia。得類啊？按呢豬鼻的。這個個彼個 Purina 的 medicated powder 本是啥？我特別看到，哦，大馬人看到，哦，大馬人，哦，大馬人看到紅罐啊，OK OK。啊啊哦哦哦，Agnesia antiseptic dusting powder。 Tapi 古早 Agnesia 是四角的罐的，伊伊的伊的罐是四角的，上加彼個淡仔彼個 Snake brand 安尼，tapi 伊是紅色，我當伊來伊來用用plastic 了。個趁買個兩件啊！哦哦哦。 Even Snake brand 嘛是 still 有啲，但伊滿是用 plastic 嘅兩件。啊，Watsons 啊，Watsons，Watsons 當地。 Holiday on Snake brand 是英國嘅啊，我都唔知邊個，我得上地。係咪嚟？Snake brand 好啊，UK 嚟，你去看 website。伊 website 是 snakebrand.net。我就那個講上地咧。我到底上地比較便宜。啊，maybe 啦嚇。啊。哦，maybe 伊伊上地伊冇有 factory 嘛。嗯，呢個 holiday，哦唔是，呢叫咩？得住 snake powder。 Snake powder。 Snake brand powder。有有。 Prickly。哦，嗰一個就是 Yardley 的，Yardley 的，你知哦，Yardley。係 Yardley 正 nice 伊的物件。啊，Yardley 的，古早。我們是 UK 的。是 UK。是是是，Yardley Yardley 是 UK，tapi tapi 到佇 Malaysia 古早本誠濟人用。啊，Purina Purina 我知，Purina 變紅的咩？Purina 應該是藍的喎。哦，maybe medicated medicated。無像。 Purina 我細漢用 Purina 的，我若是無看到伊小英，我都袂記叫做 Purina。我是看到伊小英，我較想會記。伊 baby。哈，伊的標是，伊的伊的，我會記伊罐爾。按怎有一 asterisk 嘅？有這 disclaimer 呀。用 baby。 Purina not actually pure。無啦，唔是 asterisk 啊，係你是 registered 的 mark 啊，trademark 嚟嘅。誒是咩？無啦，佢是 asterisk 嚟。是咩？是 asterisk 咩？我是講是 asterisk 你看。 May contain melamine。啊老媽。 May contain，那那是那那那你看。按按那款按那款蠻有 safe 啊，for baby。哇，有那有那是。 Oh no, I think it's a snowflake 嚟，maybe it's a snowflake。啊，maybe it's snowflake。啊。 May contain traces of mercury。變做 Hazeline Snow 去。誒，攞係叫 Hazel，OK OK，好好，等等 OK，這清氣啦，垃圾薄粉啊，薄薄薄嗰度就清氣咯，身軀了啊，個後面物件攏做垃圾清氣呢，都咱家己。面喙齒？啊，用 scrub Lawson。無上伊用 loofah 啊，就是用 scrub 啊，就是用 sabun 啊，就是用 shower gel。我用手囊。有的人用 loofah 啊， loofah 哈。我無用按呢款的物件，鏢的時是好處。你用伊新鮮的時，伊清氣。特別伊垃圾的是直接艱苦清，做好伊清氣閣一道。我是用啊。啊，還是你用布啊，還是啥物？伊會𠢕收收垃圾啊，你欲按怎做予伊清氣哦？洗個忝本袂。無啦，你著加咯，這個洗衫機啊。你洗衫的時候，掂落去個加伊啊。反正你掂去內面，你會洗衫的 machine 啊？用 brush 哦，用 brush 袂使啊。無法是消費嗎？一般是嗎？白忝本你袂，你袂做彼有影有影清氣，我叫你。你問老噶，兩三禮拜啊，我來洗一擺啦。我是用彼个 plastic 的啦，plastic 的彼个loofah 啦，彼个白啦，買新的啦，一箍銀的嘛。彼个 puffy puffy 的遐，我嘛是按呢。啊，puffy puffy 啊。彼個會彈嗎？你洗啊無會彈，你會使舉去洗衫機洗嗎？欸，啊無人啊久，伊人鏢會毋是用啊洗洗洗條的，啥大朊呢，舉來吐呢？嚕啦啦嚕啦啦嚕啦嚕啦咧，你快是洗的嗎？你要換過一條。 brush 啊，會使用 brush 嗎？欸，brush 咪條。後邊後邊。啊個啱。brush 去內面，伊個簽內面的是收收垃圾個，個收垃圾個無按呢，慘，伊成個啊！家己有個成個個笑。笑啦！哎，這你 brush 較垃圾啦，我感覺，loofah 較用洗，你會使洗。無啦，我本是用 brush，特別我用 nail brush，特別我 nail brush 我浸去內面 bleach。啊，那 disinfect 嘅咯。啊，我浸你買買你買買彼个啊 wooden 的 brush 啊，你買 plastic 的啦，plastic 的啊，你會使洗較好啦。特別按呢切切物件，我穿啦。你無 brush 啊，你打機個了掉，用手，有正。你係咪用手擼的？我係正較用洗。用正格係啊。用正格吐垃圾咩？你皮袂紅去啊！一撮一撮才有幾條呢？我好難看。我係 loofah，我大隻多。無毛。啊，那我好難看一個 Korea 嗬，因有彼个上家講吐吐垃圾吐彼個死皮的彼个啊啊大辣，彼個我看啦。啊，無人嘛是用按呢。啊，你個用洗嘛，成日洗衫爾嘛。只只粗的，伊個彼個哦，伊個你吐垃圾的。你兩擺去過啊？你韓國的 SPA 哦？毋捌。啊你，我 friend 同我講嘅啦。啊，我知我知。我毋捌去過。 Bath house bath house。你袂使啊！你袂使清晒咋？查某查某淡薄淡薄。對對。啊，你袂使清晒咋？你去阿伯是講你你去 order 你 scrub 嘅啊？一個老阿姨，韓國嘅老阿姨，食掉啊，食掉 bra 呢，一脫落佢身軀。啊！我捌聽過，我捌聽過，我捌看 video，我捌看過 video，脫一隻解咯。脫脫脫脫到啊！你垃圾啊，無去啊！開喙空阮脫。喲！我若啥？我若啥笑哦，我若啥笑哦。欸，你淋你淋怕卵嘅，你淋怕你淋怕卵嘅皮啊，本共你脫啊。啊，你毋知啦，特別伊是脫 every。伊叫你坐有的嗎？無有的，困了啊，困了。哦，我 definitely 欲 try。我欲 try，我欲 try。我若啥只清氣，特別毋知疼，我聽講就疼的。疼會疼哦，伊是伊是，我我洗啦咧，大啦咧。啊！伊成個洗衫，你款洗啊？伊成個鹽啊咧，彼個鹽吐啦。破破啊！喂，你講啊，淡薄呢。伊伊吐啊，伊冰都砰啊，成個嚟落跌上來咧。你講倒掉的是一個是 plastic 的，一個眠床的咧，會死啦！咧搖落來。你等到成日啲菜雞巴啊，那佢地個頂過來。我捌聽，我若我捌看過 video，我捌看 YouTube 的 video，了伊伊伊遐塗塗塗啊，塗甲伊的皮吼，你無毋是你垃圾個啦出來，酸酸啊，無流血啦，無流血，無流血。伊皮出來嘅，特別我若殺伊，特別我若殺食啥物咯，殺食清，我皮若殺毋知骨去，你看咯，我等家己點講。伊人講是真正骨啊，especially 塗咧個底白個ဂ kerasa 嘅。 I think 個底，我毋知個底ဂ哩啊，個底天啊。有點骨。嗱，所以我爽咯。欸，你我咧人行吉利，行行吉利的，伊塗你個底，伊嘛是條個是吉利。啊，總之，啊我若三號，你你無機會吉利本啊。我我若說你無機會吉利，你一頭聽咯。伊塗只骨的啊，去看。伊佢只骨呢，出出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 出，啊！真真快，你知哦。伊人做只快。我聽唔解。我 friend 講伊出來嘛，講愛真正重啊是愛錢的嘛，成日講伊的。哦，你成個 massage 時會你個愛 deep root 咧。我 friend 講你講阿毛啊，所以意思教伊出。人講吼，if 你是 foreigner 吼，伊愛 charge 你較低，因為咱人身軀吼毋捌吐過嘛，所以食較濟時間的，所以 charge 你較貴的。if 你是韓國人咧，用喏，你較 frequent 來啊，所以啊，垃圾較薄，毋是配較薄，啊，是配完成啊。但我問你講啊，你講捌做過 body scrub 或你去 spa 的意思？哦，我捌做，我捌做。啊，我捌啊，啊，我是差唔多上的可能頂。無無，阿媽真正真正more relax。阿媽出出出淡薄咧，無出啊！我我是我還是頭頭做啊嚇，我做到這一道啦，無像我這是個 body scrub 的，我一道做是用糖的，用糖的啊，用用用糖，無啦，用鹽啊，用海鹽啊。毋知是鹽啊，啥物啦，酸酸糖糖，有的用糖。我聽用鹽的味。無咧，出來變隻鹹糊魚。嘛是有，出來變做380盞隻配鹹糊。你嗶嗶答答啊！嗶嗶答答，欸，我後尾換色。嗱，我這做新的我。伊是予你的彼个彼个垃圾出爾嘛，上加彼个 exfoliation 按呢爾嘛。對對對。你知我去嘛？雲南嗰個。四人幾位我 Siri 幾波？咱講話伊伊你講話。嗯。我去伊阿毛的是伊個紮你的，伊伊做你一个跤，了伊冚起來，閣做過一個跤，了做一個手的咧，伊無伊無啥個攏 naked 的咋，無穿衫的咋。我 friend 講係你韓國的啊，你去啊，伊是伊啥個倒了，特特來看到你咧，啥個剛剛的啊，無趁無趁炸，無啦，伊是有你無睇嘛？啊，你有一個物件大嘛，伊是 matte 的，伊是一個一個，特別 of course 人行過看到咯，看到較脆咯。彼個 SPA 啦，我捌去過的 SPA，特別我我去 massage 啊，一 toilet 就共你個頂爾。伊無無，我我去過，我去的，伊是共你 toilet 兩人爾。無無，我去我去的 Korean 的 SPA 到 Philadelphia 的，伊是 pool 有熱水冷水的 pool，了有 shower 到邊仔，了伊伊伊 exfoliation 是 shower 邊仔爾，所以人行過會看著的。但比人韓國查某了無管的，閣咧按呢行。關事嘛？啊，我袂曉。咱會歹勢用袂曉。咱咱歹勢，because 你知就是咱咱的 culture，咱的 culture，咱長會泡沫呢物件嘛，咱袂講愛來偷規規按呢去長對對對對。因為馬來馬來馬來西亞啦，馬來西亞啦，較濟，像美國的你去彼个啊 hyper 彼个 gym 敢正啊，伊嘛是嘛是行來行去。我翁的伊講啊，大埔的 gym 啊，較好好料，一個鋪啊，啊 street dance 按呢款，一個鋪呢，你會收起來了，你面對面一看到你焦，你看到焦。欸，我未去按呢位啊。呀，我無見笑了，我住這邊上久了無見笑。好啦。敢若甲了大埔，我頭開開甲了上交伊人白白。我去 Hungary 的時啊，Hungary 都毋知啊，Budapest 有真濟 Turkish bath 的，because 伊人有伊个 volcanic hot springs 的，所以伊人有哇五六个的間啊，甲了是 sauna 的，甲了了伊人啊，伊人分查埔的熱，閣有查某的熱的。了我入去兩三兜啊，去查埔的熱是伊人有伊个 masseur 啊，masseur 甲了是老人有真正成個大大手啊，伊人是無成個 bodybuilder 呢，看了我會驚會驚啊！嚇了伊共你脫咧，了了伊閣有做 massage 予你的，伊 massage 是 total body 啊，你會驚你無大力，伊無予你大力，你你了了欲出的時，伊人較予你大力，你你較較是較正，啊無你你驚去死個是死個啊，你你頭規規的，了伊你去伊 massage room 啊，伊 massage room 一個大間了有幾若門窗，伊門窗了伊個窗仔窗仔無窗仔布的哦，伊窗仔是開開，伊窗仔是伊個厝頂到佮塗跤的窗仔來 glass 的，欸，了了伊對面的 office office 來哦，人會看這個哦，後壁伊人嘛是關係咯，伊人都無看，頂來看啊，所以人本按呢濟人啊，人都無插啊，所以倒佇門窗邊啊，哇！伊推你啊，搞甲伊腳你骨啊，成個欲腳你骨出來啊，但無 dislocate，成個欲 dislocate。都輪都輪。哎喲，特別啊，你爬起來時，哎喲，梗會爽哦，你會你會你會見甲了軟啊，成個生氣個人。哈！哎喲，你梗阿名就好困咯，嗬。係啊，好困啊，困甲捌啊。我成我甚至甚至我是對邊人嘅時，我特別對邊人嘅時，我特別去食時間去 massage，這邊 massage 貴數，所以我對邊人嘅時就去 massage。邊人去佗落去 massage？啊，我去幾若位啊，我去彼個 hotel 名咩啊？到底到底彼個 Queen Street 入邊啊，一間 hotel 啊。 Eastin。 Eastin。嚇，我比較 Eastwood。嚇，Eastwood 啊，我捌去。你老人做 massage 無？啊，無啦。無無無。我我毋知咩老子，我迄隻是查某咧。啊，英國對。係咪？這邊無，這邊無無興老人做 massage。做老子阮啊！你你你你愛你愛你內山你來，是我帶你去啦嚇。有有是有吧？佢哋個 underground 嘅啦，我帶你去。啊！我愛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 。哎，等陣等陣啦，我咱去普羅就。知道嘅事啊！我知道嘅事，我去嘛，我就只說講我對馬來西亞辦儀嘛，我就對 massage 咯。你我去就伊 massage 一刀爾啦。伊無毋是一刀，actually 兩刀。特別伊直直直直會問我欲 happy ending 就這個就我。了了，我就共講莫啊！我就共講莫，你只幾刀啊！直直直直直直嚼啊！直直我。精神呢？啊！哎喲，我直直直煏伊手，我了我講我有勁啊！我講毋是家己一人去，我毋是一人去，你知哦？去錢啊，該無？就是啦。啦。我一個就好笑嘅咋。 No no。我舊個 friend 咧。嚇。我舊個 friend 咧，我咪去 Bangkok 咯，對，了 and then 我去 shopping 啊，查某嘛去 shopping 嘛，嘛行到誠散咯。了我招個 friend 我講行人去 massage，我學到邊有一個 massage，我去 check out proper 的啦。了嘛叫人去 massage，講毋愛哦，毋愛哦，無管我就去 massage，我我去知影先知影，我去 massage。massage 嗬，了伊是一個房間的啊，了 because 咱袂曉講暹話嘛，嘛舉手共講講講彼咯，淡薄 broken English 彼啊，所以講 agree 啊 agree to 幾類幾類了嘛，這個房間我可能兩個啥講地藍彼薄薄的啦，了伊講this one share one person one person，我講 no share share this one no，你講 OK OK 咯，了嘛是 massage 鬆鬆的咯，massage 鬆鬆哦，我起來的時候隔壁有人的喎，哎，這個。actually 我 massage 困去啊！啥物意思？一做我的時啊，我頭前的時伊有包大力嘛，包包人的這 breast 佮人的這彼邊淡薄淡薄啊嘛，咱變較長的時，咱變後尾的時候，伊無包啊嘛，所以規彼個嘛，我做做邊一時邊我來是看到喎，了你 uncomfortable 呢，做了 feeling cheated 哦，了咁嘅時我咪計講 discount or something 啊，你講咩喎？伊講 no no no，你講一頭，伊講唔要講你我計講 OK 咯。你咪是講伊叫人坐起來啊嗬，你我人無無咪爽嘛，可能隔壁有人嘛，所以咪是講叫人按問我講massage 你頭，你我計講 OK 哦，我講 massage 半時，計講買買哦，伊個咪輸咗，一手凍入咪味啊！哎呀，你當然咪得你嘛，你咪得錯。後尾啲，你後尾落出凍飲哇，走出來。係 sorry，我就走了啊，我就遲回啊。 OK OK，拜拜，大家。拜，再見。再見。拜拜。頭嘅我拜拜。 experience 所以我massage 物件最好是買去夾咧 special special discount because 因為 special discount 50% 嘛，我想哎呀隔壁呢，你攏免去混混嘛。特別咱講咱講去 massage 又會會清氣啦，你你問得知，你但係 massage 清氣無清氣哦？有咧看嘅。你看位咯，set up 咯，有咧啥點。可能啊，了一大粒有味啊，上面你要加注意咯，係點啦？Professionalism 我所嚟。我係你係咪啊？我去 Thailand 你 OK 啊？耶，我我捌去一個伊伊用伊隔壁的 hotel 的，啊，所以伊房間真清氣。哦。我我我感覺到泰國的咧，伊嘛煞來自來房間的，是來你房間。啊，哈哈哈哈。我 China 是呢嚇，China 就是一樣來你房間做。我我捌去第一，我感覺就是第一清氣啦。我毋知，咱淨是講看起來，咱用看的啦。第一清氣位就是我去蘭卡威的一道，這個massage。介紹丹丹娜是丹娜 hotel 哈。丹娜哦，丹娜 spa。毋是丹娜，毋是丹，伊是丹娜 hotel，毋是丹娜。達帶。丹娜是達帶。哦，達帶真正 atas 咯。嗯嗯。這房間真正貴哦，較價較一千啊，一暝。我一隻美金啊，英鎊啊。也特別達帶好，because 伊人無予囡仔去的，可能可能。adult yeah。達帶達帶我 research 本啊，啊 end up 去達拿，達拿怪爽啊，達拿。達帶哦，你連電腦袂使聽。 Correct。袂使看，because 這是我 project 的，所以我知。 Correct correct。我我我會使放屁哦，特別哦，會使放屁。我講達帶本是本是真正垃圾嘛，較早我去是話嚇死我咧。喲，講話。較早的時，較早的時你會記這是 bonus 嘅，sorry。係咧，我我 friend 講到墨爾本的啊，哈哈哈！大包啊，是我袂記啊。伊較早時到邊的時，個是啊，伊個是 one of 個 big four 的 auditor 來嘛，伊是 audit 這個 project 的嘛。咧因有 free room 的嘛，然後有當時嘛甲我講，欸，我有 free room，東房啊，我起來看，OK 咯。然後你知伊樣的厝哦，暗濛濛個了的嘛，特別你會使行去彼個 beach 的，因為 that night 我家去的時咧，我人我人知講有一個 couple 有一個 romantic 的 dinner 到 beach 那邊，了我講欸，啊無阮加步去看者，伊的 set up 是按怎的，所以我嘛行，愈行愈行愈行，我也毋敢共伊講，because 伊無啥物相信，反正毋驚嘛。特別我愈行愈行，愛行到去 beach 的時，我就共伊講。欸，到袂按怎按呢久，實是行袂到，反正我感覺無啥物對皮啊，你知無？But but 我人有行較到彼個 beach 啦，有影是有到啦，特別是你 feel 到彼個彼個感覺是啥誠長誠長誠長，when it's so short a distance 啊。了去到彼個時，看到咯，看到伊樣彼個 set up 甲了誠媠啊，everything。了我愛行對對彼時候，我會 feel 到 suddenly 真正暗。真正真正真暗。Then we were a bit lucky because 較早時我行過，我我倒對出去時候，有一個 caddy 啊，彼個 hotel 的 caddy。伊毋知有載人，我袂記講伊有載人無載人，伊看著阮兩個人行咧，伊問阮阿咪囤放出去，lucky 囤放阮出去，because 我坐起去時候，我目睭邊仔邊掩著有一個徛佇彼邊，閣閣另外閣一個 junction，我一頭 freeze 啊，規人點點，無講話 all the way，按照就家己無講，我就毋敢講話點點。because 我家己對了，我驚出去你知哦，all the way 計個你呢，因為大概吼，伊是伊伊個大概是按怎你知？伊是一個 private property，你因為政府政府吼是這個真正食力咧，because 這是 private property 嘛，所以伊彼邊的大路彼邊吼，伊無該無該接電，所以大概的你到彼個 resort 彼邊出來按出來哦，伊大路是無火的。because 伊政府講吼，這是你 private land，啊，這是你 private land，你就欲家己看，伊無予你路的路燈的，所以你換車來本真正危險，因為完全無火。特別阿無人 suka，因為伊真正順呢，伊人想講是 private 伊是真水，一間一個房間 every night average 啊，one night ringgit about between 1,500 to 3,000 per night。啊，對啦。真正貴，真正貴了，你你。哦，你特別早起時時，袂使喊，袂使講電話，了你講話本真正細聲，真正細聲。啊，伊是伊伊伊个 marketing 是上個正正 getaway，正正 getaway，你你 shut out the outside world。我會記說是吼，有個 room 吼，連 TV 攏無，你知？說是我會記有伊個 room。伊 wayang kulit 呢？知？伊 wayang kulit 呢？你有些是連連吧，係你成個國雕吧攏無的，你知哦？敢若有 restaurant 你會使食物件的。伊去經佇伊伊個伊個山彼邊，所以伊風景你你困去是開落窗仔，伊風景真正媠，真正媠。了你會看著佮你，嗯。了蘭卡威是蘭卡威是，because 伊是伊是 nature 嘛。伊彼邊的 concept 是 nature 嘛，我驚 lizard 嘛，我夠夠死哦，我驚逐逐個 lift 我會愛對房間的時候有幾隻彼個彼個 gecko 啊，彼個白色的啊，哇！我一頭愛爬樓梯啊，我毋敢入去，真正大隻。欸，我無驚大隻哦，我驚心痛爾。我驚我驚我驚心痛阮呢。我驚彼個巴士心痛。全話了。伊伊是伊是 one of 彼個 lizard family 來嗎？喂，這 lizard family 咧特別，伊伊叮當若快啊，emotion 若快，我若驚。伊驚伊驚，我毋知，我看著我嚟個你咧，伊是伊的 family，我嚟個你。我第驚是馬來西亞咧，哎咧，我第驚哎喲。啊，對啦，正常啊，個你，誒，不會個對嘅，啊，伊個 toilet 哦，本是成 open concept 啊，可能，你我去 toilet 阿妹時我去 toilet，伊伊 restaurant 樓下 public toilet 時候，哇，老嘢我毋敢看 mirror，我毋敢洗手，而家個你呢。講講就講個你，有影佢個你想講你幫晒一半時先通掃你卡，我怎我死去你看。毋是，伊伊先通掃去卡，不要緊，伊予你咧感覺吼，成個你佇彼个吧內面，in the middle 咧吧吼，啊你洗手，你紅嘅時，你看去 mirror 的時，你彼个感覺你知無？有影真正真，伊都伊伊有影到山內山邊啊！伊咧伊個伊個到咧內面吼，伊閣有下一物的洞啊邊閣有水啊，咧閣有 frog 啊、曱甴啊、跳跳啊，反正哇！哇！你你會你我有影我一個到咧時，我放就愛放緊的，你知影咧，我本毋敢慢慢 release 啊種，你知無？我個 release 呢？個慢慢 release 啊！欸，講講到對講到對漲啊，這漲一間啦，按怎個是算清氣咧？啷家己浸板？按怎？Every 三日會洗咯，洗就切啦。三日洗洗就切啦。 Every 我話 every 3 days 我洗嚇。哦，哎呀，那邊我唔洗嘅，我我只下放晒我就洗了嘅。哇，現現就放了現現。我一早放晒，我一早洗。按怎洗？按怎洗？你講條你你你洗就嘛？怎嚇？我用我有一個木刀的，啥物？嗯。滷 cleaner 啦，滷 cleaner 哈，我我我係淡薄啊，我無係濟濟啦，我係淡薄，了去用呢邊啊，去去吐伊一下，了吐伊個底一下，按呢爾咯。了 flush 時搶伊個搶伊邊啊，啲伊個 flush 水啊。一你是幫洗洗牆啊個死啦，of course。也對啦。了，啊無你吐伊邊啊，起一洗咪掉伊邊咯。喂，邊啊會做 disinfect 嘅話，我掉。啊，邊啊特別係啲那邊，我係邊啊會拗啊，特特擺有 bleach 嘅，有 bleach 那邊嘅。哦，我用 Dettol 嘅咯，我 everything Dettol 嘅。特別我見 Dettol 無夠用，bleach 啊，bleach 無蝦米無蝦米皮會 survive bleach 嘅，bleach 逐當本會 kill COVID-19 本會 kill 嘅。誒，袂使講，袂使講。講咩啊？等個袂使講，袂使講。我是講洗哦，假了我就係見個老洗咧，從 screen door everything 嘅，every 3 days I don't know why，我就係 habit 咯。哎呀，我較慘較愈，我一下 shower 呢，我用 scraper，你知無？scraper 伊 squeegee，嚇，我靠伊，我靠伊玻璃，我靠伊塗跤。因為我細漢時，我會聽講我聽一道呢，伊講我聽我就個理了。伊講，你若是流伊水啊，予伊家己打。打工了。佇馬來西亞呢，伊個熱天，你會生生 mildew 哈，生 mildew 個生 germs 個了。所以我逐逐擺摳個了伊水，所以我出來 shower 時，我放伊 shower 時，逐逐擺 shower 打那邊了。哦，毋是打個熱打啦，特別無水打工了，點一點水啊，你袂看一點一點的水。講 about 這個啊，咱會使講我人會彼個叫咩啊？age 會會夾啊，最最好捌用過 toilet 啥你厝啥公厝啊，特別你 toilet 到外口的，無到厝內面的。哦，outhouse 啦，outhouse outhouse。我媽厝呢？對對對。媽厝啦。無，敢若敢若彼個放屎的爾，毋是？嚇。對，放屎的。你放尿，你放大這個位嘛？放尿是大牙那邊的。你放尿是放到痰皮嚇。那邊的。對對對，是紅的紅的，是紅的。哦，我就 outhouse 就是我放咧，你講，咱早起有人來來來倒的 bloody good 嚇。啊，你你 night song 咧，一個湯一個湯的來燒的吼。啊，來燒的燒。曬湯。係。伊個厝地，伊個厝地二條路、三條路、四條路嘛是按呢款的啦，頂擺。對對啊。欸，頂一擺啊，做久了，我細漢的時到佇 bloody good 位本會看著都使人。啊！我細漢點解我 auntie 的厝蹛 B Street 先咧哦。啊，bloody good 的板山的位，你當幫緊擺單咧，我位啊，你袂加後尾邊，伊會彼邊規條路線，反正我捌看人都使過啊。早起啊，還是食咩？啊，早起早起，早起早起，我捌看過早起。啊，早起來都使。早起早起來嘛。啊。對對對。嗯。我看到無食 breakfast 咯，分散去啊。哦，我古早看，我媽蹛台灣，伊本上看伊一個遮大個紅的，因為紅後尾咧拍一個空的。按呢下底你看落去，因你看落去，你使拍落去，拍落下底彼個紅咧有一個湯的，來來茶湯，白個你看無啊？按呢伊紅後尾咧一個空的，所以人咧是舉一個卡咧，款來滷卡咧，款啊滷滷滷按呢，伊伊有擺湯內面個了，倒倒倒按呢，伊食到燒薰的，伊然後3點幾4點食食食食早來的。無燒薰袂當，伊袂當彼味。啊，袂當行啊，你講愛燒薰的。嗯，解本啊講哦。一個較吉利啊，淡仔問人就是講，because 我早的厝哦，古早蹛埔路半山的嘛，了彼個時是無巴士，就巴士到甲彼個彼個叫白竹講甲起淡薄，你欲行落紅紅土路去的就誠濟誠濟的。了伊個 toilet 啊，空誠大的就，了有兩個上加講一個啊兩個 wooden 的啊，你徛了大個 wooden wooden 的嘛放屎落去喲。了伊個伊個伊個空誠深的了，了 after that 的時啊，我知著 what happen 啊，我敢若毋敢大邊食就甘願枵較興啊，啥物事的？因為你放放啊，伊會使全部都愛電的時候，伊是毋是有彼個maggots 叫咩啊？大塔咯哈。係哦，你都這樣做咪哦，就當我們看到，because 這濟人去一個舊年，古早人舊年個了是白白來的嘛，個了煮嗰個 kenduri 喺物件嘛對。啊，了啊，這這爽看到樣做咩啊？樣做樣舉咧洗湯去哦，隔壁位就是摘嗰個摘這種菜的嘛，樣舉去 as 八家。哎喲，我成咧馬丁刀。袂使 human human 的使袂使舉來，袂使舉來用 fertilizer。哦，用定擺用嘅咧，看你我睇你解無，佢會記得單用作講佢俾有個了伊菜肥。啊，對對。啊，你會記得單用作講嘅古早是有伊個菜菜肥個了，了 app 人人使 KL 使舊個去，本來嘅是特特擺舊是 Apple 時，別我阿妹了。你阿我阿妹特擺有屎味嘅，了我了特特擺我係個個個問，哎呀，後面是有屎味，我嘛講免問免問，就因為伊人伊個伊個 farmer 個了用用伊個屎，伊阿怪嘛。咩咩咩是袂使咧？咱用牛會使啊嘛，人會使嘛是啥嘛是。 Because 你知做咩事哦？因為人會使咧，嗬，人著的係個 parasite 啊，係。我是咱咱摘菜啊，咱食的菜啊，會著著咱咋？If there's a certain disease 啊，係咪？這個是 scientific 的物件咯。對對對對對，I agree I agree I agree。有影有影有影。你去讀看 online。你咪你咪無 normally 種菜咧，也無吼無下屎的。伊按呢種彼個大枝欉的，像個我厝早吼，吉大厝啊，我種的是哈羅曼尼是 mango 的嘛，我講咪做家己洗，家己洗，我做家己洗，按呢我偌濟人嘛是討我人哈羅曼尼在食。長是無相，菜是無相。你長你磨，你磨是生到啲長頂面出來，你下伊洗你唔是去勾到啲伊磨為嘛？你洗係到啲頭，伊洗啦。這特別在菜無相喎。伊洗頭，菜無挑伊洗個水啦，唔唔伊唔，你壓你壓你會長嘅時，伊是。成個水呢啦，落落淡薄。對啦，特別菜嗬，你菜你水，你洗水佢掉你菜葉，你成個到底你 lettuce 上面就掉。嗰時你做咩生會，你做咩生會菜啦？ Imagine 講啊，小王農業食了有爛的啊個料，哎呀！啊，that's why 樣講食有爛，就是我的 living causes 嘛，講人掉這個worm 的 infestation。啊，parasite。啊。哦。你係？誒有。我拉薩拉薩。工工啊，英菜啊，英菜，英菜，伊嘛是愛生到咧垃圾垃圾的位嘅，伊生嘛，用 parasite 就嘅，你食咧。 Because 伊數只隻水嘛，伊個伊隻伊個。我猜我冇食英菜，我冇食隻英菜。英菜有食啦無？我食食。 Because 伊是個食袂對，你是講放屎是袂對啊？你想你想你人有看到這個 video 無？人人做 MCO 的時，人直直寄這個 MCO 的的 joke 的 video。了我毋知是最最啲嘛，是寄予我這個 video。是人跍佇厝，了伊佇做工用伊 laptop 做工，了伊囡仔真正細漢啊，無五五六歲爾，佇𨑨迌煮食啦煮食啦，直直行予伊掟一個 plastic 的甌，予伊的伊的碇啉，所以伊的碇欲欲欲欲搬𨑨迌共伊的囡仔，所以伊伊摕來啉啦，所以伊啉一甌，了伊伊的伊的囡仔走。佢行佢一個甌，佢予伊佢伊個啉過一個甌，了了尾來伊個 camera 對伊個伊個囡仔，伊囡仔去去去內面伊個台機，甌板，甌板你你你聽呢個，我諗就係呢個未拗喎。我哋講啲係人家己講講去啉水，伊個砧板的水來。有冇呀？哎呦，誒你你個我同我會講嚇，講未？啊講啊，等陣啦，同埋我來講，哦，OK OK OK，哈哈，你你你空嘅砧板嘅，所以嗱，因為啊，為我我我佇讀 uni 嘅時，我 roommate 啦嚇，OK，是伊伊大每每 from Penang 嘅，咧大 Sungai Dua 嗰邊嘅。我諗喺 Sungai Dua 無按呢 develop 嘅時嘛，是邊嘛是 kampung 嘅咧嘛。而家伊講伊個伊個厝嘅咩，toilet 是本是按呢好學坑好啦，嚇？當你蝦米年代嗰個學坑嘅 toilet 做咩？你講你就講無，你就講無咩？你講你我問佢按怎嘅，你伊講有時講伊去幫幫幫家差不多會。而家咧就愛冚嘢咧嘛，你就愛計去開會。下愛咁嘢咧是怪哦新嘅坑嘛，我我我我放300塊一個，當時伊會使咧啪落去是，你一直聽到你學新嘅聲，個老婆。 Oh my God! Oh Jesus! 我哋學新。你學伊學先無，伊學先無背起呢，伊坑無背起那邊呢，就間好病啊！應該我覺得學先我先是成多大你嘥完變成驚，我成路嘢樣就去病嘛，所以你就係使啪落去先。我想我想你那邊呢厝。你學先咁咪 start 你卡吹，啊嗱，浸浸浸啊！我佢哋一你參呢是路那是啲好病嘅厝啊，啲邊啊，啲我我係你看你砧板啊，路那是啲食嘅時，河鮮那是接啦，當著你路就載了係你河鮮。落到嚟，較濟下，較濟是花掉嘢接其係你砧板嘅啊。 Actually 學先啊，我玩你啦。Sorry，學先兩項款嘅咋。一個咧就叫 house fly，了一個是叫 bottleneck fly。house fly 咧是講你看 normal 你細隻隻有 grey grey 的哦，下咧咧是加青淡薄。bottleneck fly 你看到講你見來辣的啊，下咧是學誒，下咧是食仔的。哦，你食金金咧，青青金青嚇。唔知六個仔啊，就是講啊，講伊講伊幫使是伊學生會擔的較脆啊。袂，你講吼，我媽的厝啊吼，逐逐逐擺去去幫使是愛夾一支香的。哦哦，你無啊，我我如果就帶無講，我就愛夾香入去。夾香的，夾香，我夾香入去，我舊底都毋知我我我啥物做夾香啊？對嘛，我就是想，我就是想著驚垃圾鬼，毋是哦，然後我媽個講毋是香，伊香會做咧，啊，學浸咯，啊，伊無，哦，伊伊帶走啊。哦，你你香是就係阿羅呢？你點樣到底卡吹坑嘅呀？你你冇。你等陣，我未聽啊，我未聽，我未聽啊，別別使講你係到到落你禁掉啊手。誒，你是去幫手，還是去拜人公？我是想個鬼，我我哎呦，是毋是鬼來才拜拜拜拜啫？你去拜神啊，賀神啊，是神啊。你你我冇聽到一個故事嘛？你見掉啦，無無是會插邊啊？你買你買去索婚那邊啊？我我我我有聽，我唔知是真假咯。伊人講啊，你你若是想做做 methane 哈，你點會會爆炸？唔記伊開爆炸去啊！無無無，一時壞嘅。我係你講啦，你一個禮拜差唔多三日，三日嗰是五日，按呢款來來扣的啦。欸，無等我你你坑的你坑的，坑的我毋知啊。袂使講，你有時放幾若個月的嘛，還是一年哈哈哈哈！你看伊家己伊家己 decompose 的，伊家己 decompose。別到伊伊也無厝白多臉咯。袂使講，袂使講，你你講你去時了，你香係到倒落去插到啲得咯。伊咧是伊咧吼，伊樣是伊樣是紅的嘛，你只懸的就無，伊個流水白起去，你有伊有後面個個 zinc 啊，伊起一個 zinc 的款的嘛，所以感覺會插插。哦，硬到啲香的款哈。啊啊，咁解話你看咯，而家我件白細裝是賣嘛，我插啦俾我。件白細裝，白細裝。你白細裝家己夾起，還是掉到這邊？掉到邊。哎呦！欸，我以為是我是掉成壞呀，or something。好過就頂到個無 handphone 個，頂到個 handphone 嘅啦，其實 accidentally 夾啦落去裏面。哇！我一個朋友捌著，你知哦？伊買 iPhone。好啦，我要你是你啊，上 flash 嘅啊。咁咩叫我使？我俾問兩個啦，let's say 講人買新的 handphone 啊，嗬，你去 toilet 啦，你無注意哦，你的 handphone 拍個樓內邊啊，what are you going to do 咧？去學啊！你看我朋友我朋友捌著過。我朋友我朋友捌著過。我一個朋友，我一個朋友嗬，伊會站板就踢啊嗬，伊會插手落去。哎喲！你會記會489會記哦，489。哦，有有人講過。做伊家己用伊個手俾俾俾俾手伊人啲只比喻咪人。489講啊，489 reenact 啫。嚇？我我大講啊！我大講啊！489啦，489一直頭伊 instinct 下一頭嘅手落去，哦，成日。哎呦！啊！有蝦米物件有金喺度內面？你就未見到有清手廊。無，伊無物件加老，伊是著踢爾，伊塞摸了伊去哦。啊，特別我是有用手廊無？你佇你佇 rest house 嘛，哪有手廊？哎呦死咯！哎呦，rest house 咁唔是厝內會使啦，伊這是伊係你個了人 rest house 的位。會使呢喎。我我剛剛講一個故事啊，一早去 Costco supermarket 的時了，我去少嘛去 toilet 咯，了我我的 iPhone 4我係去阿啊去褲阿妹 pocket 嗰個，了我袂記，了我嘛頭頭褲就講到去，我講去啊，了我閣放放一條哦，了我講又無物件學喎，結果無病我硬硬用手記住我 iPhone 4起來。驚到，特別有使啊，有使未？無無使無使，是我照爾。然後我就你驚到驚到。成都對我鼻孔有味，我諗哇，Oh my god！我咁樣驚無病啊！你又驚佢死哦，驚佢死哦。有啊，你按咗寫去天氣啊？啊！我其實我未曉了，了後尾就去洗洗了，我開機時我講其實我規個我規 iPhone 已經響起了，對啊。但放下陣時我 phone 就有問題哦，就是叻啊、輕啊咁樣咯。哦。有啲小對用啊，伊免講啥去。你無去，你無去 switch 啊？講，哎呦，毋知咩事啊？你知你電話紅險就抄西味，抄照片。鹹的味。按怎按怎鹹糊的？按怎鹹糊味的？毋知喎，我毋知 download 著啥物 app 啊。 download 啥物 app？講正經嘅，講緊你啦。講緊人啦。本來我嘢啦，講緊你啦。等陣我食後尾食物件，後尾食物件。你人若久切一道你電話。消毒你電話。無啊，你用 phone 我無用啊。無啦，毋是你使的 iPhone 4，我講你逐逐日用的電話，我就久切一道。我就久一道，從來無切過，我去看啦，我無咧個切了，你知嗎？欸，我頂到阮是無誒。算複雜多時係人教我切呢。啊，我頂到是是，你上好你手動啊，你一項物件啦，逐逐擺個是是動你電話啦，你電話就是垃圾，所以一道啊，要緊啊，你差毋多洗手時啊，一日 at least 拍底一道特別舉你消毒，毋記切你電話。啊，我真正用清氣咧，我是 tempered glass 的的 case 嘛。啊。無啦，但是就切。別咱頂面本嘛。啊，所以我洗我我舉我掏伊起來了，我洗伊，我我用 wet wipes，我用 wet wipes。我本用 disinfecting wipes。我係 friend 到啊 hospital 做工，我計拖 alcohol swab，了個拖幾堆啊，了我就家己做 every week 啊。我當記啦，先先咧，你紅毛紅毛病毒19號時期吼，我逐逐日早起，我將啊洗面將液出來，我頭前做一咧，我 office 時就是切我的電話，個了，逐逐嚟講咧，切個了，頭的一個起來，切個了，逐逐日消毒。，because 我哋想到電話是第你洗手啊，冇用你手去幫你電話嘛對。嗯，對。 OK，public PSA public service announcement，甲人講報告報告，咱電話是佇垃圾的，咱盲聽邊咧學見，笑笑笑啊，爛飛出來，敢若就直直電話的，所以特特只佢擋屎啊，擋糖啊，擋物物物件啊，去只蠻幫屎啊，過掉啊個擋的電話嘛，袂記啊，講話是個係到啲厝的邊啊，會話，哎呀呀，講講講，看你只叫只叫你屎個幾屎，OK，要緊特特只消毒一道。啊，傳 OK，講到這邊先啊，我看我會會記特別嘉賓，這禮拜特別嘉賓呢，就是啊，個張小刀啊，少啊啦，嚇，這個少好個仔，我想下啊，奧迪都啦，490啦，袂使講啦，啊，英國中啲一條啊，然後機關槍啊，花鹹甜烏貓啊，加工走去啊的。個 B 叔叔，臭豆，誒個誒你無講對啊，個對，個 B 零，個 B 零個對。誒，就呢個 B 叔叔是個 B C 嘛，係啊，個 B C。哦，個 B C 啊，唔知哦。是啊，because 佢你是我 nickname in school 嘅，因為我有幾若個尋整嘅嘛，了所以任何 nickname 哦，有戴叔叔，個 B 叔叔。哦，個 B 叔叔。啊，個 B 個 B C 咪是個 B 叔叔。個 B 叔，誒，特別咧個 B 冰咪是個 B 叔叔。個 B C 是伊係 carnation 咧，迄個 evaporated milk 誒。 evaporated milk 啊，evaporated milk milk 啊。叔叔是 fresh 哦。個裝過，啊你講啊？我我都買有，我都買有，我都下掉。玲瑯無出聲，玲瑯個不都買又唔對。無出聲咩？無出聲。我無看到你笑應。我無看到你笑，我都袂記錄啊。這叫是惡貓嗬。無玲瑯。OK OK，感謝，咱下禮拜個倒來收聽啦，過來啊收聽彼个另外一個話題啊。OK，講到這邊先，拜。各位聽眾，拜拜。